কিন্তু আঁই যুন দুই চাইর ফাঁচ ছবি মেমোরিত রাক্কিলাম, উন এদ্দুর রাক্কি, রাকিয়েনে আঁই উগ্গা আয়াত ফরগি। আজিয়া দেইলাম দে, আঁর ভাই জনাব মোহাম্মদ মাসুম ভাইয়র আব্বাজান যে এত বড় উগ্গা আলেম, আঁই তো হইতো নঅ, আঁই আজিয়া হইত ফারগি দে না। যাক, ইবারে দেকিয়েনে উগ্গা আয়াত শরীফ তাবাররুকান তায়াম্মুনান কোরআনে পাকত্তুন তেলাওয়াত গরগি। আয়াত ইবা এদ্দুর তকন আগদি ইবার কিছু তফসির। আঁই তো মুফাসসির নঅ, তফসির গইল্লে জালালউদ্দিন সুয়ুতি গইর্গে, ঠিক কিনা মাতো না বা? তফসির গইল্লে ইমামুল মুফাসসিরিন আল্লামা ইমাম ফখরুদ্দিন রাজি আলাইহির রহমা গইর্গে। তফসির গইল্লে আঁর নবীর ফরে যিবা মুফাসসির, head of the department, তফসির বিভাগর যিবা প্রধান, হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, যার জন্য আমার নবী দোয়া করেছেন, "আল্লাহ, আমার চাচাতো ভাইকে 30 পারা কোরআন বোঝার জ্ঞান দান করো।" সুবহানাল্লাহ। এই পিয়ারা মাহবুব নবী দোয়া গইর্গে দে, ফাসারা রইসাল মুফাসসিরিন, হযরত আব্দুল্লাহ ইবনে আব্বাস সারা পৃথিবীর মুফাসসিরদের প্রধান হয়ে গেছে। জোরে সোরে বলুন সুবহানাল্লাহ। আল্লামা ইসমাইল হক্কী রহমতুল্লাহ আলাইহি বলেন, আল্লামা সৈয়দ মাহমুদ আলুসি বাগদাদি হানাফি তফসির রুহুল মাআনি শরীফ বলেন, আল্লামা নাসিরুদ্দিন বাইজাবি তফসির বাইজাবি শরীফ বলেন, তারপরে ইমাম কুরতুবি বলেন আল জামিউ লি আহকামিল কোরআন, যেটাকে তফসিরে কুরতুবি বলি আমরা, এরকম তফসিরে খাজিন বলেন, তফসিরে মাদারেক বলেন, এইভাবে তফসিরের কিতাব যত আছে, তফসিরে বাহরুল মুহিত বলেন, তফসিরে আবু সুউদ বলেন, যত মুফাসসিরিনে কেরাম আছেন, এরা শরাইতুত তফসির, শরাইতুল মুফাসসির। একজন কোরআনে পাকের তফসির করতে গেলে মুফাসসিরের জন্য যে শর্তগুলো দরকার, যেগুলো শর্ত আছে, তফসিরের যে শরাইত আছে, মুফাসসিরের জন্য যে শরাইত আছে, কোরআনের ব্যাখ্যা বিশ্লেষণের জন্য, সেই শরাইতগুলো এদের ভিতরে পাওয়া যায়। জোরে সোরে বলুন সুবহানাল্লাহ। একজন মুফাসসিরের কাছে কত প্রকারের জ্ঞান, এলম থাকা দরকার তফসির করার জন্য, সে এলম আমাদের কাছে নাই, এদের কাছে ছিল বলেই আমার রসুল 1 নাম্বার, সবার রইসুল মুফাসসিরিন, 30 পারা কোরআনকে ভালো করে বুঝলে আল্লাহর পিয়ারা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুঝেছেন। জোরে সোরে বলুন সুবহানাল্লাহ। কারণ বিসমিল্লাহির রহমানির রহিম, আর রহমান আল্লামাল, আর রহমানু আল্লামাল, সূরা রহমানত হদ্দে, আর রহমানর আগদি মুবতাদা মাহজুফ মুকাদ্দর। এই আছে তফসিরে জালালাইন শরীফে লেখের দে, আর রহমানর মুবতাদা মাহজুফ, হুয়ার রহমান। তিনি রহমান, আল্লামাল কোরআন, যিনি হাবিব রহমানকে কোরআন শিক্ষা দিয়েছে। রহমান আল্লামাল কোরআন, হাবিবুর রহমানরে কি শিখাইয়ে দে? কোরআন শিখাইয়ে হদ্দে না শিখাইবো হদ্দে? ইয়ানদি ফার্স্ট ফর্ম ব্যবহার গইর্গে। আল্লাহ তালিম মসদর তো শিক্ষা দিয়ে হদ্দে। দেরও ন হর, দিবো ন হর, প্রেজেন্টও ন হর, ফিউচারও ন হর, দি ফেলাইয়ে বুলি হদ্দে। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে মুআল্লিম, তালিম দেনেওয়ালা খুদ খুদা হ্যায়। সুবহানাল্লাহ। তালিম দইন্যা মৌলা আর মুতাআল্লিম শিক্ষার্থী, যিনি শিখেছেন। 30 পারা কোরআন আমাদের মুসলমানদের গাইড বুক। ইবা আল্লাহত্তুন শিখি লইয়ে দে, যিবা মুতাআল্লিম হুয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জোরে সোরে বলুন, সুবহানাল্লাহ। অসুবিধা ন হনে যে? হতা এক্কা সারা সিট অইলে কেনা ইনরে বান্দিতি, গুইচ্ছাইতে ভাঁজ গরিতে দেরি লাইবো না? যিবা জাল মারিবা জাল টাইনতে দেরি ন গরে। ওয়াজর জাল আঁরা ফেলিলিং কুরাইয়ুম কেনে, টানি কেনে আইন্নুম। ইন আঁরার উস্তাদ অলে এব্বেরে দুই অক্কল আঁরারে এই ফরাই ন ফরা ট্রেনিং ন দেন আল্লাহ দিলে। আল্লাহ কবুল গরক, আমিন হন। আঁই এডে দেইদ্দি এলমান হেলমান আজিয়ার উলামায়ে কেরাম অলর ভিতর বয়সে বউনর প্রায় ছোঁড়ো। আঁর বামো দেইদ্দি বউন ভালা ভালা আলেম অল, আঁর ডান দি হুজুর আইন্যি। তে এরফরও আঁই দোয়া লইয়ুম দে মুসাফির হিসাবে। আঁই চেয়ার ইয়ানত বইবার লায়েক ফায়েক ন তো, আঁর বাজানে মহব্বত গরি হদ্দে বা বইয়ো এন্দি। যেত্তে বোয়া গরা দি, তো বসি আঁরা অবা আদবত তাস ফরগি ফরগি। অন্তপক্ষে গুনাগার অইলে উগ্গা আলমর ফেডত্তু বারি, আঁর বা মাসুম ভাই যেন আলমর ফেডত্তু বারি, আঁই আলমত্তুন বারি ইতো। এতল্লা আঁরার মা বাফত্তুন আঁরা ভাই বরন আগদ্দে আদব কায়দা ইন আঁরা লই আইস্যি দুনিয়াত। আঁরা জামিয়াত ফইল্লু, লেহাফরার আগদ্দে অন্তপক্ষে বেশি কসব গরি নাইল্লু, আদব ফান শিক্কা উস্তাদ অলত্তুন। যার হারনে আঁর আসাতেজা একরাম অলে, আঁর এহনো ফইয্যন্ত আঁর ছাত্র ন হঅ, আঁর মিজান হঅ দে। উস্তাদে যেত্তে আমার ছাত্র না বলে আঁর ফোয়া হইবো, ওয়ালাদি হইবো, ইবা তোঁয়ার ন, ইবা ফোয়া আঁর। ইবার দুনিয়া আখেরাত তরক্কি আছে, ডঁর গরি ফরন, সুবহানাল্লাহ। যাই হোক, কি হইতে চাইলাম দে? আদব ডঁর জিনিস। তে আঁই এ প্লাস্টিকর ঠান্ডা ইয়ান কিল্লা দিলাম হইলে না, বাজান নিচে বইস্যো চাইল দিবো। গরম, ইয়া গরম অই ফেললা, কুম অই ফেললা মনে বাজি। ইয়া এক্কা গরম অই বইস্যে দে। আঁরে কিল্লা ইয়ান দিল, যাক, আল্লাহ কবুল গরক, আমিন হন। এন্ডিক্কা বড় জন তাইলে সোফাইন ইতারা দিবে, প্লাস্টিক টিন আঁরে দিবেন। যে তাঁত্তু বড় ছোড়ো তাইবে এডে বয়সে, তইলে আঁরে ইয়ান দিবেন, সমস্যা নাই, এত হন সমস্যা নাই, হেতারা মাঝে দিবি, দিবি ন, সই আদব অইতো ন। যাক, এরপর আঁই বসি দিয়ে না, মাঝে আল আমরু ফৌকাল আদব। ন বইয়ন নানি ইয়ান আদব অইলেও, ডানে বামে উলামায়ে কেরাম অলে আঁরে সিবি যেত্তে দাবি দিয়ে, এনে ন বইয়ন আদব, যেত্তে চাবি দিয়ে আবার বইয়ো, ফোয়া বইত ফারিবা, এন যেত্তে হইয়ে আদবর উদ্দি গিয়ে বুলি হদ্দে, ডঁর গরি ফরন, সুবহানাল্লাহ। নারা দিয়ন, নারার ওয়াস্তায় যেদিন গরি ন ফারি, আইজো শুরু গরি দে না। টাইমও এক্কা গরি কেন, মাঝে মাঝে। আল্লাহ কবুল গরক, আমিন হন। গাত বল জিরন কেন। আঁর ভাইঅল মোর, কণ্ঠ ঠিক আছে, স্ট্রং আছে আল্লাহ দিলি। আঁর ভাইঅল তো আস্তে আস্তে ফুরাই যার গেলা দিলি, বিয়াগ্গুন আইয়্যে তো আল্লাহ দিলি। আঁর ভাই মাসুম ভাই তবরুক হোঁতা ফাগাইয়্যে তো। ইন আল্লাহর নিয়ামত ন না? মাকুলাত, মশরুবাত, ইন ফাতি অইয়্যে, ঠিক কি রে মাতন না বা? ইন সামনের উলামায়ে কেরাম অলে জিকির আজকার দোয়া দুরুদ ফরিগিয়্যে তো, দোয়া গরিগিয়ে আজিয়া। অনরা বিয়াগ্গুন আইয়্যন, হোঁতা এনে হাবাইয়্যন দে লাস্ট অদ্দি ওয়াজ যেতন অইবো গই। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হঅ না। তে আজিয়া হুজুরর নাম্মান আলহাজ মাওলানা লোকমান হাকিম যেত্তে হইয়্যি, রহমতুল্লাহ আলাইহি, উগ্গা আলেম, প্রবীণ আলেমে দ্বীন। প্রায় ফলে দেইদ্দে মুকাররিরে তকরির গরিবার সত হুজুরর হতারে টানি টানি আনের, হুজুরর হতারে টানি টানি আনের। তো বউন হুজুরর হতারে যেত্তে টানি আনের, তাই মুল্লো যদি ইয়ান টানি ন আনি দে এক্কা অন্না হামিয়া, বউন বাঁশি বাদ দুগ্গো আজিয়া। আজিয়ার এ মাহফিলর মকসদ আউয়াল অইলদে, উদ্দেশ্য অইলদে ফইল্লার, আঁর বাজান মরহুম মগফুর আঁর ভাই কাউন্সিলর আব্দুল আজিজ আলেম দে না, আলেমর ফ্যাক্টরি এগিয়ে গই। ঠিক কি না মাতো না? আলেমর গোডাউন বা, হদুন আলেম বারি আজিয়া বউন ফল হদ্দে ফরাইয়ে দেই। এতাল্লাই ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসলিম শরীফত হাদিস আছে, মেশকাতর মাঝে হাদিস আছে, ইজা মাতাল ইনসানু ইনকাতাআ আনহু আমালুহু। উগ্গা মানুষ মারা গেলে আল্লাহর পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমাদন দে, ইবার আমল কি অই যাগই? বন্ধ অই যাগই। তিন্নান জিনিস ইবার কবরর মাঝে চালু তায়, জারি তায়, ডঁর গরি ফরন, সুবহানাল্লাহ। হউয়ান জিনিস চালু তায়? এত্তু 3 নম্বর যিয়ান আছে, ইয়ান হইয়ুম দে, আগর দুইয়ান ইন ন হইয়ুম, ইন হইলে আরো লম্বা অই যাইবো। 3 নম্বর ইয়ান, আও ইলমিন ইউনতাফাউ বিহি, ওই নলেজ, ওই বিদ্যা, ওই এলম, যে এলমর দ্বারা মানুষ উপকৃত অর, ইউনতাফাউ বিহি, ইউনতাফাউ, যে এলমর দ্বারা ফায়দা হাসিল গরা যার, যে এলমর দ্বারা জাতি উপকৃত অর, দেশবাসী উপকৃত অর, যে বিদ্যার দ্বারা, যে এলমে দ্বীনর দ্বারা মানুষ লাভবান অর, এন্ডিক্যা এলম ইনর সোয়াবও কবরর মাঝে যা তাই, ডঁর গরি ফরন, সুবহানাল্লাহ। এতলা ইউনতাফাউ বিহি মানে দুডিক্যা বলে। ইউনতাফাউ বিহি বিল কিতাবত অথবা বিত তালিম। ইয়ান দুইয়ান হতা লেইক্যে এই হাদিসর শারেহ অলে। হদ্দে যে এলমর দ্বারা মানুষ উপকৃত অর, এ এলমর সোয়াবও হড়ে যায়, কবরর মাঝে যা তাই। আজি আল্লামা আলহাজ লুকমান হাকিম রহমতুল্লাহ আলাইহি, ইবা দুনিয়াত্তু গেলে ইবার ফলে যে ছাত্র অলে যে তিয়াইয়েনে কোরআন হাদিসর উঅর বয়ান দের, ঠিক কি না মাতো না বা? হাদিসে পাক তেলাওয়াত গরের, আল্লাহর কোরআন তেলাওয়াত গরের, ইয়া কবরর সোয়াব জারি গিয়ে নে? এক্কা মাতো না বা। হুজুর কবরর সোয়াব যার না? কিয়া? ইতারা বউর হুজুরত্তু যিন এলম লইয়ে বিল ওয়াসিতা এলমে কসবি। সুবহানাল্লাহ হঅ না। বিল ওয়াসিতা এলমে কসবি। মাধ্যমর মাধ্যমে, মাধ্যম নিয়ে যে বিদ্যা অর্জিত হয়, তাকে বলা হয় এলমে কসবি। এলমে কসবি। অনত্তু হষ্ট ন হনো? মাইকম্যান, ও ভাই, মাইকম্যান হডে? সাউন্ড এক্কা বাড়াই দন, ক্লিয়ার গরি দন। আঁই গলা, আঁত্তু এক্কা গলা বেথা গরের হদ্দিন লইতি, ঠান্ডি লই। আজি এগো সুসাল্ল দন রাওয়াত নাকা নাকা মিচ্ছা কে লাগের। যাক, আঁই ইনশাআল্লাহ সময় বেশ ন লইয়ুম, অনরা হষ্ট ন ফাবান। অদে সিস্টেম গরি এনে শেষ গরি দিম। আল্লাহ কবুল গরক, আমিন হঅ না। ঠিক কি হইতে চাইলাম, আল্লামা মোল্লা আলী কারি হানফি, আঁরার উস্তাদ অলে যিবারে হানি মজহাবর ব্যারিস্টার হইতো। মোল্লা আলী কারি হানফি, মেরকাতুল মাফাতিহ শরহে মেশকাতুল মাসাবিহ তো 10 ভলিউম। এর ভিতরে লেখেদ্দে, আল ইলমু কিসমান, এলম হডিল্লা আছে বলে। এক্কা মাতন না, হডিল্লা? ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল, আয়াত ইবা তকো না। ইবার ভিতরে ইবার লই তাল্লুক রাখে দে নিকে কিছু হতাবার্তা হই আঁর হুজুর রিক্কা চাই। এক্কা হক আদায় অফান আজিয়ার ইসালে সওয়াব মাহফিলর। আল্লাহ কবুল গরক, আমিন হঅ না। এলম হডইল্লা বলে যে, এক্কা মাতন না যে। এলমে কসবি, এলমে লদুনি। ফাল ইলমুল লদুনিয়্যু কিসমান। আউয়ালান, প্রথমত এলম দুই প্রকার, এলমে কসবি, এলমে লদুনি। এলমে কসবি হারে হয়? অর্থাৎ যে এলম ছাত্রয়ে উস্তাদর সিনাত্তুন ফিছে ফিছে দুঁরিয়েনে, উস্তাদত্তু শিখি শিখিয়েনে সিনাত্তু সিনাত ট্রান্সফার গরি লই। সুবহানাল্লাহ হঅ না। এক সিনাত্তু এক সিনার মাঝে কি গরি লইয়ে দে? উস্তাদর ফিছে ফিছে মাদ্রাসাত যা, মক্তবত যাইয়েনে উস্তাদর সিনাত্তুন হাদিসর এলম, কোরআনর এলম, ফেকার এলম, এলমে বালাগত, এলমুল মান্তিক, এলমুল আছে না নাই মাতন অবা, এলমুল উসুল, এলমুল ফিকা, এলমুত তিব, বিভিন্ন বিষয়র এলম উস্তাদর সিনাত্তু যদি ছাত্রই উস্তাদর ফিছে যদি মাদ্রাসা অইলেও মাদ্রাসা, ন অইলেও নঅক, আগর যুগর ইমাম অল কি মাদ্রাসা ফাইয়ে না? 10 তলা 12 তলা ভবনর মাঝে ফ্যান ছাড়ি দি, টাইলস গড়াই, কার্পেটর উপর বই বই, আল আজহার ইউনিভার্সিটির মতো, আর বাজারর মহসিন কলেজর মতো, হাজী মহসিন কলেজ, চিটাং কলেজর মতো, জামিয়ার মতো, জামিজুরি মাদ্রাসার মতো, এইরকম মাদ্রাসা যে ভবন, যে হাই বেঞ্চ, লো বেঞ্চত বই বইয়েনে ফন্না ফরের, ইন কি আছিল না? অবা, কিয়া গাছতলা বইয়েনে আলেম অই গিয়ে গই দি। সুবহানাল্লাহ। কিয়া ফাআরর জিরির ভিতরে কি অই গিয়ে গই বইয়েনে আলেম অই গিয়ে। আল্লামা জালালউদ্দিন সুয়ুতির তাসানিফ চাইলে, ইমাম ফখরুদ্দিন রাজির রচনাবলী চাইলে, ইমাম কুরতুবী লেইক্কে দে কিতাব চাইলে, ইমাম নাসিরুদ্দিন বাইজাবী লেইক্কে দে কিতাব চাইলে, কি হন অনরা বা? এদুগ্গুন রাইটার, মুহাদ্দিসিন, মুফাসসিরিন, ফুকাহায়ে কেরাম যে তাসানিফ, মুআল্লাফাত, যেদুগ্গুন কিতাব লেইক্কে, ইতারার বয়স লইয়েনে, কিতাবুন লেইক্কে দে টাইম ইয়ান লই, ইতারার সন্নে ওয়াফাত, সন্নে বেলাদত, দুনিয়া মিলাইয়েনে চাইয়েনে কিতাবুন হদিন লাইবো লেখতে খিয়াল গরি চাইলে, এই অল্প সময়র মাঝে এদুগ্গুন কিতাব লেখন সম্ভব? বুঝা যাদ্দে ইতারা ইন এনে ন, ইন বেলা ও আছে দে, ইন এলমে কসবি ন, ইন এলমে লদুনি, খোদা ডাইরেক্ট সিনাত ঢালি দিয়ে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। ইন আল্লাহর পক্ষত্তুন ঢালি ন দিলে এলমে লদুনি, নইলে মিল্লাদুনকাত্তুন এলমে লদুনি রি। নইলে হনোদিনও এই কিতাব লেখন সম্ভব। জালালউদ্দিন সুয়ুতি, জালালউদ্দিন মাহাল্লি রহমতুল্লাহি আলাইহিমা মিশরত এ তফসিরে জালালাইন শরীফ লেইক্কে দে। ফইল্লা মাদ্রাসার সিলেবাস মে ফইল্লা তফসির কি দিয়ে দিয়ে দে। মুফাসসিরিনে কেরাম বিয়াগ্গুন চাআদ্দে যিবাত্তু তফসিরে জালালাইন মেশকাত কিতাব আইবো, হলতা আইবো, এ তফসিরে জালালাইন যে আলেম ভালা গরি বুইজ্জে, মেশকাত্তু মেশকাতুল মাসাবিহও ভালা গরি যে বুইজ্জে, ইবা হনোদিন ছিয়া সিত্তা ফরাইতে, তফসিরি কিতাব ইবা বুইজতে ইবাত্তু হষ্ট অইতো ন, ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লাই সরকারিভাবে সিলেবাসর মাঝে মাদ্রাসা শিক্ষা বোর্ডর আন্ডারে, অনরা চঅন না যেটুকু সিলেবাস মে মেশকাত হামাকা বাইদ্দে জালালাইন শরীফ দি। যাই হোক, আঁই কি হইতে চাইলাম, এলম হ কিসিম হইলাম দে যে? এলমে কসবি, এলমে লদুনি। এলমে কসবি ইন উস্তাদ ছাড়া কি নয়? উস্তাদ ছাড়া শাগিরিদ নে হদুয়া? উস্তাদ ছাড়া কি নয় অর্জন? যিন আঁরা উস্তাদ অলত্তু যাই দুই এক কলমা ফরগি, হুজুর তারা ফরগি। আর এলমে লদুনি হদে ইন উস্তাদ ছাড়া ওয়াসিতা মাধ্যম ন তাইলে হত্তু আইয়ে দে? হত্তু হন না? আল্লাহর পক্ষত্তুন, আল্লাহত্তুন, যালিকা ফাদলুল্লাহি ইউতিহি, ফদলর বউত মানি আছে। আল্লাহত্তুন যারে মনে হয় গম লাইগ্যে, ইতার সিনা দুনিয়ার এলম বেন ঢুকা দি বই থাইক্যে, ডঁর গরি ফরন, সুবহানাল্লাহ। হতা বুঝাইত ফাইরগি নি যে? এই এলমে লদুনিরে فالعلم اللدني على ثلاثة أقسام। মোল্লা আলী কারি হদ্দে এলমে লদুনি হয় কিসিম? তিন কিসিম। এক নম্বর এলমুল ওয়াহি। এক নম্বর অইলদে কি? এলমুল, আল্লাহর ফক্কত্তু ডাইরেক্ট আইয়ে দে ইনে। এলমে লদুনি তিন কিসিম। এক প্রকার অইলদে এলমুল ওয়াহি। দুই নম্বর অইলদে এলমুল ইলহাম। তিন নম্বর অইলদে এলমুল ফারাসতে। ডঁর গরি ফরন, সুবহানাল্লাহ। মোল্লা আলী কারি কি হইলো? যে এলম খোদাত্তুন হনো মাইধ্যম ছাড়া ডাইরেক্ট আলেমর সিনাত আইয়ে, এলম ইন হডইল্যা? এক নম্বর এলমুল ওয়াহি, ওয়াহির এলম। আল্লাহর ফক্কত্তুন আইস্যে দে ডাইরেক্ট, তিন ডইল্যা। এক নম্বরত ওয়াহি। মোল্লা আহমদ জীবন নুরুল আনোয়ার ফি শরহিল মনারর ভিতরে লেখেদ্দে, আল মনার কিতাবর রাইটার আল্লামা আবুল বরকাত নসবির লিখিত আল মনারর শরাহ, মোল্লা আলী কারি লেখেদ্দে, الوحي قسمان, ওহি দুই কিসিম, ওহিয়ে মাতলু, ওহিয়ে গায়রে মাতলু। সুবহানাল্লাহ হন। ওহিয়ে মাতলু মানি أي القرآن الكريم, 30 ফারা কোরআন। ওহিয়ে গায়রে মাতলু মানি আঁর পেয়ারা নবীর আহাদিসে নববিয়া। ওহিয়ে মাতলু যিবা সবসময় কি অর? তেলাওয়াত অর, 30 ফারা কোরআন। এহন মনে গরো হাদিস শরীফ কিছুক্ষণ বন্ধ থাইলো, কিন্তু 30 ফারা কোরআন কি তেলাওয়াত বন্ধ আছে না? মক্কা শরীফ সঙ্গে তেলাওয়াত চলের, মদিনা শরীফ 24 ঘন্টা তেলাওয়াত চলের, হেফজখানাত আইজো চলের, ঠিক কিনা মাতো না? যারা কোরআন শরীফ 24 ঘন্টা তেলাওয়াত গরে, ইতারা ঘরত আছে। এন হনো জাগা নাই পৃথিবীর মাঝে 30 ফারা কোরআন তেলাওয়াত ন দে, ঠিক কিনা মাতো না বা? এতাল্লাই কোরআন শরীফ এন মকবুল উগ্গুয়া কিতাব, আল্লাহর ঐশী বাণী, যিবার মাঝে لا شك فيه ولا ريب فيه, যেরে হনো শক শুবা। এতাল্লাই তো আল্লাহ চ্যালেঞ্জ গরি, فأتوا بسورة من مثله। তোরাত্তু এডাম থাইলে, ও মক্কার আরব অল, এনগরি আরবি জানস দে না? আঁই আল্লাহর কোরআনে করিমর 114 সূরার মতো উগ্গুয়া সূরা আনি দেহা চাই। এডাম থাইলে 30 ফারা কোরআনর মতো, ঠিক কিনা মাতো না বা? হদুনে বানাইয়ে الفيل ما الفيل وما أدراك ما الفيل। অইবো না হাম বানাইলে? ন অইবো। আল্লাহর কোরআনর লই তুলনা গরিত ফারে দে এরকম কোনো গাইড বুক পৃথিবীত আইজো কি ন অয়, রচিত ন অয়। এতল্লাই দুনিয়ার এদুগ্গুন রাইটার অলে বই পুস্তক লেইক্কে। উন এস্সাত ফইল্লে কিলা, বিরত্তলা দূর গরি ফেলাই রাইক্কে দে, তাকর মাঝে এদ্দুর দূর ময়লা। কিন্তু আল্লাহর কোরআন ইবা এন উগ্গুয়া মজার জিনিস, যিবা 24 ঘন্টা কিয়ামত পর্যন্ত ফরাত থাইলো। রমজান ঠিক এক মাস ফরিয়েনে রমজানর তারাবি শেষ অই গিয়ে দে হদুন হাঁদের, ফত্তিন 30 ফারা কোরআন উইনতাম দে। আর রমজান, গায়রে রমজানর মাঝে এ তারাবি ফরি দেন গরি ফরিবার সুযোগ কান ন, হাঁদের দে বউত আছে না নাই? এন এক্কান লজ্জত, মজা কোরআনর ভিতর আছে না নাই? মাতো না। পৃথিবীর ধর্মীয় গ্রন্থ যত ডিল্লা আছে অইন্যাইন্য ধর্মর, উন বউন ফরাত দন, উন বউন ফইল্লে কি কি হঅর ফান লাইবো, ইয়ান দি 30 ফারা কোরআন তেলাওয়াত গরত দন উগ্গুয়া কারিরে মস্ক গরি দে এরকম কেরাত, কেরাতর উঅর যারা কি আছে পাকাপোক্ত ফরাত দন, দেওবন্দি ইহুদি নাসারা বড় বড় কিয়াল, ইতার ধর্মগুরু পর্যন্ত মোমর মতো গলি যার গই 30 ফারা কোরআনর তেলাওয়াত উনি। ঠিক কিনা মাতো না বা? এন এক্কান তাসির আল্লাহ 30 ফারা কোরআনর ভিতর রাইক্কে, ঠিক কিনা মাতো না বা? 103 কিতাবর ভিতর যিন আছে আসমানি কিতাব, এলম যেদিন আছে 103র ভিতরে বিয়াগ্গিন আসরার আল্লাহ 30 ফারা কোরআনর ভিতর ঢুকাই দিয়ে। 30 ফারা কোরআনর ভিতর যেতাইন এলম আছে, আসরার রুমুজাত আছে, ইন বিয়াগ্গিন আল্লাহ সূরা ফাতিহা উম্মুল কিতাবর ভিতর ঢুকাই দিয়ে। এতল্লা যে সূরা ফাতিহা একবার ফইরগে, ইতা 30 ফারা কোরআন তেলাওয়াতর সওয়াব পাইয়ে। ইতা 103 আসমানি কিতাবর, 104 কিতাবর কি পাইয়ে? সওয়াব পাইয়ে। এতল্লা لا صلاة إلا بفاتحة الكتاب। আল্লাহর পেয়ারা মাহবুব নবী হদ্দে সূরা ফাতিহা ছাড়া কি নাই? নামাজ অইতো ন। এতল্লা ফত্যি রাকাতর মাঝে সূরা ফাতিহা আছে না নাই? মাতো না বা। আছে না? এতল্লা আঁরা হনো এক্কান কিনি জিনিসে ফাতিহা গইল্লে, দোয়ান উদ্বোধন গইল্লে, মার্কেট উদ্বোধন গইল্লে, ফইল্লে কি দি? আলহামদু ফরি না ন ফরি? সূরাতুল ফাতিহা ফরি। বউত জনে হদ্দে, এ হজরতে লোকমান হাকিম হুজুরে ফাতিহা দের বিলে হদ্দে, ফাতিহা ইন হডে আছে দে? আঁই হইদ্দে 30 ফারা কোরআনত 114 সূরা আছে না নাই? তে 114 সুরার মাঝে ফইল্লা কি সুরা নাস, সুরা ফালাক, সুরা কাউসার না সুরা ফাতিহা? তে সুরা কাউসার ন দে দে? কুলিয়া ন দে দে? অইছে কি ন মাতে খারাপ? ইন্না আতাইনা ন দে দে, দিয়ে দে কি? সুরা ফাতিহা। কিয়া? আল্লাহ বুঝাইতো চাইয়ে দে, আঁই আল্লাহর 30 পারা কোরআন, যেডে আঁই ফাতিহা ছাড়া শুরু ন গরির। সুবহানাল্লাহ হঅ না। যেডে খোদায় নিজর কালামুল্লাহ শরীফ ফাতিহা ছাড়া আরম্ভ ন গরের, এডে আঁরা দোয়ান উদ্বোধন গইল্লু। আঁরা হনে কিছু খাইতো চাইলে ফাতিহা কেনে ন দিয়ুম? যেডে আল্লাহ কোরআন শরীফ শুরু গরিবার আলিফ লাম মিম জালিকাল কিতাব ফরিবার আগদি কি দি ফেলাইয়ে? ফাতিহা দিয়ে। সুতরাং আঁরাও দিতে রাজি আছি নে নাই? আল্লাহ যেডে 30 পারা কোরআন শুরু গরের কি দিয়ে নে? সূরাতুল ফাতিহা দি। ইয়ো আঁরার বরকতান, হনে এক্কান হানা শুরু গইল্লু, হনে এক্কান হাজ, ভালো হাজ স্টার্ট দিলু, আঁরা সূরা ফাতিহা ফরিয়েন অইন্য অইন্য গুরুত্বপূর্ণ সুয়ার, আর সুয়ারুল মুহিম্মা, গুরুত্বপূর্ণ সূরা ফরিয়েন আঁরা শুরু গরি। ডঁর গরি ফরন, সুবহানাল্লাহ। যাক, আঁই কি হইতো চাইলাম তো হতা অনরা ভুইল্লন ফল্লার। এলম, এলমে লদুনিরে হ ভাগ গরি এক্কা মাতো না? তিন ভাগ। এলমুল ওহি, এলমুল ওহি, এলমুল ওহি। হদিন ওহি সব সময় তেলাওয়াত অইবো অইলদে 30 পারা কোরআন। ঠিক কি না মাতো না বা? আর উগ্গা অইলদে কি? ওহিয়ে গায়রে মতলু। যিবা কোরআনর মতো তেলাওয়াত ন অইলো, কিন্তু ইনো আল্লাহর বাণী, কিন্তু কালাম আল্লাহর, কিন্তু জবান মুস্তফার। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর নবী হদ্দে ইনো হার হতা? আল্লাহর হতা হন না। আঁর নবী হদ্দে ইন আল্লাহর হতা না? ইনো ওহি তো। ইন হুয়া ওয়াহয়ুন ইল্লা ইউহা, আছে না না? ইউহা ইলাইয়া। আঁই মুস্তফার হাঁছে যিন আইয়্যে বেইন আল্লাহর ওহি। ডঁর গরি ফরন, সুবহানাল্লাহ। আলা হযরতে তর্জমা গরেদ্দে, ইন হুয়া ওয়াহয়ুন ইউহা আছে দে, ইয়ানর তফসির গরেদ্দে আলা হযরতে গিয়া তর্জমা গরেদ্দে, শেয়ার আকারে এক্কা মালা গাইতে মান কি হইয়্যে শোনে। وہ دہنے جس کی ہر بات وحیِ خدا، وہ دہنے جس کی ہر بات وحیِ خدا۔ মুস্তফার ইয়ান ওই দহন মুবারক, সুবহানাল্লাহ। جس کی ہر بات وحیِ خدا، وہ دہنے جس کی ہر بات وحیِ خدا، چشمۂ علم و حکمت پہ لاکھوں سلام، مصطفیٰ جانِ شمع بزم ہے۔ আল্লাহ কবুল গরক, আমিন হন। তইলে এলমে লুদুনিরে ডাইরেক্ট মাইধ্যম ছাড়া যিন আল্লাহ দিনর হ ভাগ গরি? এক ভাগ এলমুল ওহি, যিন হদিন এলমুল ওহি দুই ভাগ, হদিন 30 পারা কোরআন, আর হদিন অইলদে আঁর নবীর হাদিসে পাক। সুবহানাল্লাহ। 2 নম্বর এলমুল এলহাম। এলমুল ওহি যিন আছে, ইন আইয়্যে দে নবী অলর হাঁছে। সুবহানাল্লাহ হন। ইন হারার হাঁছে আইয়্যে দে? এলমুল ওহি। এলমুল ওহি আল্লাহত্তু লদে নবী অলে, এলম ইন নবী অলল্লা খাস। আর এলমুল এলহাম যিন আছে, আল্লাহর মকবুল ওলি অল, আরেফিন অল, আল্লাহর নেককার বন্দা অলর সিনার মাঝে আল্লাহ ঢালে। সুবহানাল্লাহ হন না। আলহামা ইউলহিমু এলহাম। এলম ইন ঢালি দি। আর এক প্রকার এলম অইলদে এলমুল ফরাসত। মানে এলমুল ফরাসত। তইলে এলমুল ওহি নবী অলল্লাই। এলমে কসবি অইলদে ছাত্র অলে উস্তাদত্তুন যিন ফরিয়েনে অর্জন গরিন। এলমে লদুনি যিবেন ডাইরেক্ট আল্লাহত্তুন আইয়্যে, হনো বন্দার সিনাত্তু বন্দার সিনাত ন যায়। ইন তিন ডইল্যা খোদাত্তুন আইয়্যে দে তিন ধারায়। হদিনরে হদে এলমুল ওহি, ওহির এলম। আর হদিন অইলদে ওহির এলম নবী অলল্লাই। কারণ উম্মত অলরে ফথ দেহাইবেল্লাই এলমুল ওহির বিকল্প নাই। ঠিক কিনা মাতো না? ইয়ান দিত্তু এক্কান হতা হইয়্যুম। 2 নম্বর অইলদে এলমুল এলহাম। এলহামর এলম ইন আল্লাহ অলি অলর হক্কানি আলমর সিনাত যারে চায় ঢালি দি। আর হদিন অইলদে এলমুল ফারাসত। হাদিসত আছে, "اتقوا فراسة المؤمن।" তোঁয়ারা মুমিন অলর ফারাসতরে ডরো হই। কিয়া? ইতারা আল্লার নূর দিয়েনে, ينظر بنور الله। আল্লার নূর দিয়েরে দেখে। এলমুল ফারাসত মানে ইবারে অন্তর্দৃষ্টি হঅ দেরি। কি হন বাজান? অন্তর্দৃষ্টি। কলবর চোগে দেখে দে বা। ঠিক কিনা মাতো না বা? কিয়র চোগে? ওই আঁর ভাই গো হইয়ে দে আজিয়া সুফি অলে হতা হঅর দে। উনর চোখ দুয়া এডে কোয়ালত দুয়া নি, আর দুয়া ভিতরে আছে, একিনা মাথা খাও বা। ভিতরেও কি থাকে বা? এলমুল ফরাসত, অন্তর্দৃষ্টি দি দেখে দে ইতারা, ঠিক কিনা মাতো না? যারার কশফ খোলা দেখে দে। ইমাম আজম রহমতুল্লাহ আলাই, সৈয়দুল আইম্মাতিল আরবা। আরবা কইতে শুধু কিয়ামত যেদুন ইমাম অল আইয়্যের, এলমে ফেকার ইমাম হইলো, ঠিক কিনা মাতো না? মুজতাহিদ অলর এর ভিতর বউনর বস ইমাম আজম, ইমাম আবু হানিফা রহমতুল্লাহ আলাই। সুবহানাল্লাহ। 55 বার হজ গরি গিয়ে দে গা গা, হবার? 55 বার ইমাম আজম রহমতুল্লাহ আলাই হজ গরি গিয়ে। 55 বার গরিয়েন, وقد حج 55 حجة। 55 বার হজ গরি গিয়ে দে, 54 বার গরি লাস্ট বারর মাঝে যাইয়েনে হইয়ে দে, হানায়ে কাবার উড়ানে যাইয়েনে হদ্দে, মক্কা শরীফর যারা সদ্দার মাতবর অল আছো, আঁল্লা বুলি এক্কা বাইতুল্লাহ শরীফর দরজান খুলি দিও না। কানি ইবা আঁই কুফাত্তু আসির, ইবা আঁর আখেরি সফর, আঁই আর বাইতুল্লাহ শরীফ, মদিনা শরীফ আর আ নইবো, ইবা আঁর 55 নম্বর হজ, আঁরে এক্কা বাইতুল্লাহ শরীফর দরজান খুলি দিও, أصلي ركعتين। আঁই এডে গলিয়েনে بين العمودين, স্তম্ভ খুঁড়ি দুনুয়ার মাঝে এডে ভিতরে আছে তো, খুঁড়ি আছে তো, তোরে চাইয়ন। আঁই এডে ভিতরে হ রাহাত নোয়াজ ফরিয়্যুম। এই দরজা, ইতারা তো আরবর, ইতারার ভাষা আরবি অইলেও, কিন্তু ইতারা ইমাম আজম হদ্দে ফারস্যত্তু উগ্গা মানুষ বারিবো দে, এলমে দ্বীন যদি সুরাইয়া নক্ষত্র আত্মগোপন গরি রাখে দে, এত্তুন টানিয়েনে আনিত ফারে দে, জবিনত আনিত ফারিবো দে এলমে দ্বীনরে, ইবা আঁর উম্মতর চেরাগ, সিরাজুল উম্মাহ। ঠিক কিনা মাতো না? ওয়া ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, ডঁর গরি ফরন, সুবহানাল্লাহ। দাতা গঞ্জ বা লাহুরি, কশফুল মাহজুবর ভিতর উগ্গা রেওয়ায়েত নকল গরে, দাতা গঞ্জ বা লাহুরি, আলী হেজবিরি রহমতুল্লাহ আলাইহি, কশফুল মাহজুবর ভিতর লেখেদ্দে, আঁর পেয়ারা মাহবুব নবী খানায়ে কাবা চারো হাত দি তোয়াফ গরের। তো দাতা গঞ্জ বা লাহুরি আলী হেজবিরি রহমতুল্লাহ আলাইহি, বউত বড় মকবুল ওলি। স্বপ্নত দেখেদ্দে, আঁর নবী বুড়া মানুষ উগ্গা কুলত লইয়েনে আল্লার ঘরর চারো হাত দি তোয়াফ গরের। সুবহানাল্লাহ। কি গরেদ্দে? দাতা গঞ্জ বা লাহুরি ফুছাল দি, ইয়া রাসূলুল্লাহ, দাদায়ে নানায়ে গুরা গুরা নাতি অলরে কুলত লইয়েনে কি গরে? তোয়াফ গরে, কুলত বোয়া গরে, আদর গরে, আঁই দেইদ্দি অনে ইমামুল আম্বিয়ার কুলর মাঝে বুড়া লড্ডু চুল-দাড়ি ফাকি গিয়ে দে মানুষ উগ্গা তোয়াফ গইত্তো লাইগ্যেন, কি ব্যাপার? من هو, ইবা হন? ডঁর গরি ফরন, সুবহানাল্লাহ। হায়াতুন নবী উত্তর দিয়ে, এ দাতা গঞ্জ বা লাহুরি আলী হিজবিরি, আঁই নবী কুলত লই তোয়াফ গরিদ্দে ইবা হন জানো না? ইবা আঁর উম্মতর চেরাগ ইমাম আজম আবু হানিফা। এনে ন হঅ, কিয়া জানো না? قال رسول الله, বড় গরি ফরন, صلى الله عليه وسلم، إن آدم افتخر بي وأنا أفتخر بأبي حنيفة। ডঁর গরি ফরন, সুবহানাল্লাহ। কিয়ামতর মাঠত আঁই ইমামুল আম্বিয়ারে লই, ইমাম আবু হানিফারে লইয়েনে বাফ আদমে অহংকার গরিবো। বাফ আদম আঁই ইমামুল আম্বিয়ারে লইয়েনে ময়দানে মাহশরত অহংকার গরিবো। আল্লাহ, আঁই আদমর ভিতর দি ইমামুল আম্বিয়ারে তুই ফাটাইয়স। ঠিক কিনা মাতো না? কিন্তু আঁই রসুল ইমামুল আম্বিয়া কিয়ামতর মাঠত অহংকার গরিয়ুম দে আঁর উম্মতর চেরাগ ইমাম আজম আবু হানিফারে লই ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। ইমাম আজম আবুতুল্লাহ এদিক্কে মসলা ইস্তেমবাত গরিয়ে দে, ইস্তেখরাজ গরিয়ে দে। ইন আজিয়া দরিয়া বাই ন দিলে উম্মত অল বউত হিমশিম খাইতো। ঠিক কিনা মাতো না বা? যে উসুল প্রণয়ন গরিয়ে আজি ইমাম আজম। আজকে অনেকে মাঠে ময়দানে মজহাব কি, মজহাব তো পর অইছে, এগুলো কি বলে হই হেয় গরের আছে না নাই? আর ইমাম আজমকে হেয় করতেছে অনেকে, ইমাম আজমের অস্তিত্ব নিয়ে, ইমাম আজমের বিরোধিতা করতেছে। ইমামদের, আমি বলবো, ইমাম আজমের শিষ্য হওয়ার যোগ্যতা তোমার ভিতর নাই। হঅ না, ইমাম আজমর শিষ্য অইবার যোগ্যতা আছে নি? হার তুলনা গইত্তো লাইগ্গন দে? মেডিরে সোনা হইলে সোনা প্রমাণ গরিত্তে ইমাম আজম রহমতুল্লাহ আলাইহি। এতলা শায়ের হদ্দে, হামারি আকা, হামারি মৌলা, ইমামে আজম আবু হানিফা, হামারি আকা, হামারি মৌলা, ইমামে আজম আবু হানিফা, সালাতুন ইয়া রাসূলুল্লাহ। ফরন ন বাজি, তারা এ মুলুরে জিরাইতো ন দিবে ফল্লার। এ মুলুর গলাও খাই ফেলাইবেল্লা বরিয়ত। আঁই একটান খাই মনটা ফরাত থাকিবে আনতে। জানাল বেলাদা ওয়া মান আলাইহা ইমামুল মুসলিমিনা আবু হানিফা, সালাতুন ইয়া। অ ভাই, এলম হ কিসিম হইলাম? এলমুল ওয়াহি, এলমুল এলহাম, এলমুল কি ফরাসত। ইমাম আজমর সিনাত এলমুল এলহাম ন থাইলে, এলমুল ফরাসত ন থাইলে, এদিন মসলা কোরআন হাদিসর ভিতরে ন দেইতো। এদিন মসলা বাইর গরিবার ক্যাপাসিটি ন থাইতো। এলমুল ওয়াহি যদি বা ইতারার লিক্কা ন আইলো, নবী অলল্লা খাস অইলো। এলমুল ইলহাম, এলমুল ফরাসতর দরজা আল্লাহ হক্কানি আলেম ওলি অলর লিক্কা দরজা খুলি দি রাইক্কে। এতল্লা তো এ যুগর আলেম অল, আগর যুগর খায়রুল কুরুনি করনির ভিতরে, যদি বা আঁর নবীর যুগ উত্তম যুগ, সাহাবীর যুগ উত্তম যুগ, তাবির যুগ উত্তম, তবে তাবির যুগ উত্তম যুগ, ইয়ার ফরে যদি বা ন লাগাইলেও, আঁই ইন্দি উগ্গুয়া লাগা দি, সুম্মাল্লাযিনা ইয়ালুনাহুম, ইয়ালুনাহুম ধইল্লি। আঁরার আজিয়াত্তু বড় গত হালি গিয়ে দি দিন ইয়ানো বালা। ঠিক কিনা মাতো না বা? আগে গিয়ে দুন বেশি বালা আলেম অল, ঠিক কিনা মাতো না? উনর চেয়ারার দিন নূর টইপকা বা। আলু ঝরি ঝরি ফরের বা আল্লার ওলি অল। এতল্লা ইতারা সোবত যারা ফাইয়্যে, আজিয়া ইতারা এলমে দিনর খেদমত গরের। ঠিক কিনা মাতো না বা? আঁই হত্তুন হড়া গিয়ে কিন্তু আঁত্তু বে মনত আছে, অনেক কিক্কে ন লরি গিয়ন। অ ভাই অল, কি বুঝাইতে চাইলাম? এলম ইয়ান এত্তন এক্কান আমানতি জিনিস। এলম ছাড়া মানুষ অলরে ফথ দেহন, এলম ছাড়া মানুষ অলরে সিরাত মুস্তাকিমর উঅর রাখন, আহলে সুন্নত ওয়াল জামাতর মতাদর্শর উঅর কায়েম দায়েম রাখন, এলম ছাড়া বিকল্প নাই। এলম ছাড়া মাইনষরে ফথ দেহন সম্ভব? এ যুগত বিশেষ গরি ফি হাজাজ জামান, এই যুগর মাঝে এলমে দিনর চর্চার বেশি দরহার, এলমে দিনর বেশি চর্চার দরহার। আজিয়া কোরআন হাদিস হনো গবেষণা নাই দি, আজিয়া এলমে দিনর হনো বহস নাই দি, মুবাহাসা নাই দি। আজিয়া মানুষ গুমরার, আঁরার কোরআন হাদিসরে, যে কোরআন হাদিস দয়াল ভান্ডার নবীর ওয়াসিতায় কবি আছিল বলি, নবীর মাধ্যমে যে কোরআন হাদিস ফাইয়্যে, ইন আজিয়া ট্রান্সলেশন গরি, ইহুদি নাসারার গডফাদার অল ইনর উঅর গবেষণা চালাই, আজিয়া আঁরার মুসলমানরে মারির, আঁরার মুসলমানরে আজিয়া জিম্মি গরি রাইক্কে, আঁরার কিতাবর গবেষণা চালাই, কিন্তু কোরআন হাদিসর ভিতর যেদিক্কে দৌলত আছে উম্মতে মুহাম্মদিল্লাই, ইন তো দিয়ে দে ইমানদার অলল্লাই। কিন্তু আঁরা কি গরি দি? ইনরে আঁরা ছাড়ি দি, ইন যেত্তে ছাড়ি আঁরা ফিছা গিয়ে মুসলমান ফিডা আরম্ভ গরি দি। ফিলিস্তিনর মুসলমান মাইর হার, ইরাকর মুসলমান মাইর হার, সাদ্দাম হোসেন ফাঁসি দি, লিবিয়া মাইর হার, গদ্দাফিরে কি দিয়ে? ফাঁসি দি। কিয়া? আজি আল্লাহ কোরআনত হইয়ে দে, "وأنتم الأعلون إن كنتم مؤمنين." ও বন্দা, আঁই তোরাল্লা ওয়াদা গরি দে, না, না। তোরার ভিতর যদি ইমানি দৌলত থাকে দে অয়, ইমান্নান যদি তোরা হেফাজত রাইক্কস দে কিয়ামত পর্যন্ত, মনে রাইবি দে তোরা পৃথিবীর মাঝে বউনর উদ্দি থাইবি, وأنتم الأعلون, তোরার পূর্বপুরুষ যেন কর্তৃত্ব, নেতৃত্ব দি, নেতৃত্বর আসনর মাঝে সিয়াদত, কিয়াদতর আগা আছিল, তোরা কিয়ামত পর্যন্ত নেতৃত্বর আসনত সমাসীন থাইত ফারিবি, যদি তোরা পাক্কা ইমানদার অস দে অয়। উগ্গা মুমিনর যে গুণাবলী, সিফাতুল মুমিনিন, আওসাফে মাহমুদা, উগ্গা ইমানদারত্তু যাঁত অন আছে। কোরআন শরীফত التائبون আছে না, মাতো না? আয়াত উগ্গা আছে তো, التائبون العابدون, ইবা এডে হাফেজে কোরআন কিয়া নাই দে নে? যাই হোক, এই ইমানদার অলর যে গুণাবলী আছে, ইন যদি আঁরার থাকে দে অয়, আঁরার ইমান যদি হেফাজত গরি দে অয়, মুসলমান ইমানদার ফিডা হাইবো না কোনোদিন বা? আঁরা ইয়াতেন ডিক্কা গিয়ে 10 টিয়া দিলে রুদি, 20 টিয়া দিলে, ইন এডে ন হঅ ফল্লা দুয়াদারি, সাগাসর হঅন আর বাইতার এডে। হ্যাঁ? 10 টিয়া দিলে রুদিয়ে, 20 টিয়া দিলে আরে দিয়ে। এতল্লা তো কিয়ামত হাঁস অইয়ে, বউন ফিডা হার, বউন ফিডা দিতো কোয়াইশর ইহুদি অলত্তু আঁরার মুসলমান অলর। আল্লাহ, এই মুসলমান অলরে কোরআন হাদিস গবেষণা গরিবার, ইন ফরিয়েরে আঁরারে শিক্ষা লইবার তৌফিক দান গরক। আমিন হঅ না বা। জোরান ন হন। আঁরা এনে দিয়ে দিবো জোরানির ফালা তো, কিয়র ফালা? মাসুম ভাই, কমিশনার ভাই, যিবা দিবে তো এনে জোরানির ফালা। চেতনর ফালা যিবা, যিবা তাঁরে ন দিবা, মাঝে উত্তরা হোঁতা ইয়ান হই গিয়ে গই, অনরা সুবহানাল্লাহ, আলহামদুলিল্লাহ হোঁতা হইয়ুন। আল্লাহ বউনরে কবুল গরক, আমিন হঅ না। এক্কা দুরূদ শরীফ ফরন দিল খুলিয়ে নাই, গুইস্যা ফেলে কি হইতে চাই। حسبي ربي جل الله ما في نور محمد، بارہا جس نے کہا تھا نہ بشر حسن من رآنی بھی کہا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، نور محمد۔ কোরআনর যে এলম, এই এলমরে ডিঙ্গাই যাইত ফারে দে পৃথিবীত আর হনো এলম আছে না? আর রহমান আল্লামাল, রহমানে হাবিবুর রহমানরে কি শিখাইয়ে দে? কোরআন শিখাইয়ে বুলি হদ্দে, আল্লামাল কোরআন, আল্লামার ফায়েল আল্লাহ, আল্লাহ কি দিয়ে দে? আল্লাহ শিক্ষা দিয়ে দে হারে? রসুলরে। তইলে ফন্না ফরাইয়ে দে আল্লাহ, শিক্ষা দে হনে? তইলে ইয়ান তো বুঝা যার আঁর নবী হনো ইউনিভার্সিটি ন ফরে। আঁর নবী হনিক্কাত্তু পৃথিবীর মধ্যে হনিক্কাত্তুন এলম কসব ন গরে। ঠিক কিনা মাতো না? আঁর নবী যিন লইয়ে ইবেন এলমে লাদুনি। ডাইরেক্ট আল্লাহত্তু লইয়ে দে, বেলা ওয়াসিতা, বেগাইর ওয়াসিতাতিন। হনো মাধ্যম ছাড়া, ওয়াসিতা ছাড়া আল্লাহ ফরাইয়ে, আঁর নবী শিক্ষি। আল্লাহ আঁর নবীর শিক্ষক, আঁর নবী শিক্ষার্থী। আল্লাহ মুআল্লিম, আঁর নবী মুতাআল্লিম। আঁরা যেত্তে কক্সবাজার সরকারি কলেজত বাজান, এই প্রভাষক যেত্তে কি লর, ভাইবা ইন্টারভিউ লর, এডে আঁরে হদ্দে, ما الفرق بين المعلم والمتعلم؟ আঁরে প্রশ্ন গরেদ্দে, যিবা এক্সপার্ট আছিল ইবা হদ্দে, হুজুর, মৌলানা সাব ইয়া তো, আঁত্তু ইয়া দাড়িও ন উডে, দাড়ি দুইয়ান এক্কান আছিল দে ফাল্লার। হদ্দে মুআল্লিম আর মুতাআল্লিমর মধ্যে পার্থক্য কি? যাক, তো আঁরা উস্তাদরে দুই এক কলমা হইয়ে দে, হইয়েরে খুশি অইয়ে, হদ্দে বেশ, ইবার আর ভাইবার বেশি দরকার নাই। আর উগ্গা ইউনিভার্সিটির উগ্গা আরাবিক সাহিত্য, হদ্দে এপ্পাতানি তুঁই أعرب هذه العبارة। ইয়ানত এক্কা এরাব লাগাইয়েনে ফরো। তই আঁরারে শাইনশাহ সিকট ফ্যাক্টরি, বড় দামি ফ্যাক্টরি। আঁর নমিশ হুজুর বৈঠকর মাঝে বুখারির মতন ফইত্তে ফইত্তে এক্কান অভ্যস্ত অইয়ে দে, আঁর ইবা দিয়ান আঁত্তু আর কি ন লাগে, আঁরে যেনে বুক গই। অডে ফরগি দে এন্ডিক্কা ফরিয়ার তুই কঠিন অইবো না? দুই এক কলমা ফরিয়ে, দুই লাইন ফরিয়ে হদ্দে বাজার, তোঁয়ার ভাইভা শেষ। হদ্দে ঠিক আছে। চলিবো হনো ডিক্কা, আল্লাহ দিলে। যাক, তো এই আল্লাহ মুআল্লিম আর পেয়ারা মাহবুব নবী মুতাআল্লিম। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর নবী হনিক্কাত্তু কি ন ফরে? যদি কিয়াত্তু ফইত্তো বলি, এ যুগর মৌলবীউনে হইতো না, আঁই রসুলরে ফন্না ফরাই দিয়াং হইতো, এত্ত অত্তর বেয়াদব। আছে না নাই মাতো না বা? আঁই রসুলরে ফরাই দিয়াং হইতো। গুস্তাখে রসুল। আল্লাহ হদ্দে না, আঁই যেন ক্রিয়েটর বেনজির বেমেসাল, আঁই খালেক হিসাবে, ক্রিয়েটর হিসাবে, আঁর যেন হনো মেসাল নাই, আঁর হনো নজির নাই, লা নজিরা লা, লা নিদ্দা লা, লা মসিলা লা, লা মিসলা লা। ঠিক কিনা মাতো না বা? আঁর যেন নজির নাই। আঁর নবী মখলুক হিসাবে, আফজালুল মখলুকাত হিসাবে, আঁর নবীর নজিরও আঁই দুনিয়াত ন রাখি। রাখি না? হায়াতুন নবীর অঙ্গ, তোরা বিয়াগ্গুনরে সুরত মুহাম্মদীর উজু চাই বানাইলু, আঁর নবীর আকৃতির মতো বানাইলু। তোরার অঙ্গ লই আঁর নবীর অঙ্গ লই আসমান জমিন ডিফারেন্স। তোরার গিন চুল, আঁর নবীর গিন চুল মোবারক। তোরার গিন চুল, আঁর নবীর গিন চুল মোবারক। আঁরার গিন দাড়ি, হায়াতুন নবীর গিন দাড়ি মোবারক। মালা বুদ্দা উগ্গুয়া আছে ফার্সি, আগে ফরাইতো হুজুর তারা ফরগিয়ে, মালা বুদ্দা এডে আছে দে। হনিক্কা আঁর নবীর চুল মোবারকরে যদি কি হইয়ে দে অয়, মোবারক ন হই শুধু চুল হইয়ে দে অয়, ইতে কাফর অই যাইবো, কুফুরি গরি গিয়ে। ডঁর গরি ফরন, নাউজুবিল্লাহ। ও ভাইয়ল, আঁর নবীর চোখ মুবারক নানি, হনো চোখ দুনিয়ার হনিক্কার বডিত হুদা ফিট ন গরে। আল্লাহ আঁর নবীর তুলনা গরিত্তারে দে এরকম হনো অঙ্গ, হনো বডি পৃথিবীত ন বানাই, ঠিক কিনা মাতো না? এতল্লা আঁর নবীর হনো তুলনা নাই। হায়াতুন নবীর চুল মুবারক, আবু দাউদ শরীফর হাদিস, হযরত আবু তালহা আনসারী রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, আঁর নবী যেত্তে বিদায় হজ গরি ফেলাইয়ে, শেষ হজর বিদায় হজ, হজ্জাতুল ওয়াদা, বিদায় হজ গরি আঁর নবী যেত্তে কি মাথা মুন্ডার, কিরা মাথা কি গরেদ্দে? হলক গরেদ্দে, মুহাল্লিকিন। আঁর নবী কি গরেদ্দে? হলক গরের, মাথা মুন্ডাই ফেলা মানে আঁচাই ফেলার দেরি। আতা যেত্তে আঁচার, সাহাবায়ে কেরাম বলে, আঁরার দেশর মাঝে মাগুর মাছর নাড়ি টুইয়ারে যেন আদাত দিলে বন কি অয়? ঠালাই যাগই। হায়াতুন নবীর মাছর আদাত দিলে যে মাছ বন ফিছে ফিছে দুঁরা আদারর লাই। হায়াতুন নবীর সরে পাক যেত্তে হলক গরি গিয়ে, মাথা যেত্তে মুন্ডাই, সাহাবা অল আঁর নবীর চুল মুবারকর লাই ফল গিয়ে কারাকারি দি। আঁর নবী ইয়ান্দি ডাক মারি গিয়ে, আল্লামা আবু দাউদ, সুলাইমান ইবনুল আশআস আস-সাজিস্তানি আলাইহি রহমা, আবু দাউদ শরীফর ভিতরে হাদিস আইন্যে, আঁর নবী বলে ইতারা চুল মুবারক ইন লইবেল্লা আঁচার দিয়ান দি বন তিয়ারি। সাহাবায়ে কেরাম, আঁর নবী তো বেন জানে নে ন জানে? হায়াতুন নবী ডাক দিয়ে, ইয়া আবা তালহাতাল আনসারি, আকসিমহু বাইনান নাস। হাদিসর এবারত আবু দাউদ শরীফ। হে আবু তালহা আনসারী, আঁই নবীর চুল মুবারক ইন এক্কা গরি সাহাবা অলর মাঝদি বাড়ি দঅ, ভাগ গরি গরি দঅ। চাই আঁরা বউন মাথা বউন আঁচাইছে, ইয়ে সেলুনর দোয়ানত যাই কিয়া লাইবো না? কি হঅ? আঁর বাজান প্রফেসর, আঁই এক্কান গোলামি গরি, মাদ্রাসাত যাই নিবুক। আঁর ভাই তারা যুন আছে, আঁর ভাই কমিশনার সাবর চুল, আঁরা ফাঁচজন যুদি যাই এনে কি গরি দই? দিয়ানার মোড়র মাঝে কি গরি দই? লন্ড্রি, লন্ড্রি কি হইতো ভাই? লন্ড্রি নে? সেলুনর দোয়ান লন্ড্রি হবে, সব ভুল অই গিয়ে খোদা আছে। না, না, আতিক্কা আগিয়ে দি। লন্ড্রি আগিয়ে দি কি? I don't know, গিয়া কই দিবা। কি সেলুনর দোয়ান। আচ্ছা, এদিকে চুল ফেরত দে, হদ্দে আঁরা দিন টিয়ে হাড়িত দে আজি, বল খেলার ফিলিয়ারর মাথা আঁচাই দি। এহন এডে তো তোর যুদি হাজার চুল্লি নে বরকতল্লা বান্ধি রাখিবো ন বাজি কিয়া? লইয়ে ন দে, দোয়াদারের হালত তলে দূর যা। এডে এমপি সাবর চুল, কমিশনার সাবর চুল, মিজান হুজুরর চুল, হুজুরর চুল, এডে সভাপতি, উদ্বোধক বউনর চুল বেন দূর গরি ফেলাই দি। বান্ধি রাইক্কে নে হনো? আর আঁর নবীর চুল মুবারকত এতইন বরকত রাইক্কে দে, সাহাবায়ে কেরাম অলে ইন বলে বান্ধি বান্ধি ঘরত রাকিতো। ইয়ানো আছে দে চুল মুবারক এক সাহাবি লই যাই বলে এনগরি বোতল বান্ধি রাইক্কে, কিয়াত্তু ফেট হরাইলে বেতা গইল্লে, ডিব্বাত্তু বাইর গরি ফানির মাঝে বুড়াই, ইন যে নিয়তে ব্যবহার গরিগি, ইয়ানর হাজ গরিগি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জামিউল মুজিজাতর ভিতর আল্লামা ইমাম রাহাবি আলাইহির রহমা উগ্গা রেওয়ায়েত নকল গরিয়ন, সৈয়দনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একদিন বলে ঘরর মাঝে যাইতে ঢুইক্কে বলে দেখে দে কোরআন তেলাওয়াতর আওয়াজ ফুনা যার। সুবহানাল্লাহ হন। কিয়র আওয়াজ ফুনা যার দে? কোরআন তেলাওয়াতর আওয়াজ। সিদ্দিক আকবর ইবা তো নবী হইলে ফল। আঁর নবী হইলে কিয়া? আল মুনাব্বাহাত লি ইবনে হাজার আসকালানি রহমতুল্লাহ, আল মুনাব্বাহাতর ভিতরে রেওয়ায়েত নকল গরিয়ন। সিদ্দিক আকবর বয়ান দে দে, হুব্বিবা ইলাইয়া সালাস। নবীরে, আঁত্তু তিন্নান জিনিস দুনিয়াত বেশি ভালা লাগে। দুনিয়ার মাঝে আঁত্তু হউয়ান জিনিস দরদ লাগে? ইতারা বাফের হুজুর, যার হইক্কে, যার হইক্কে বাফের না ন বাফের? আরে টেনশন গরেন না হনো? আঁই বুঁ গরি অদত আইস্যুম। গুতা অদত মারিগন দে, লাইডুলা বউনে বানা লাইডুলার কুনা যেতে ফিরে নিয়েরে। কুরগা বউনে মারে দে, কুরগার মাথা যেতে মারি নিয়েরে। ওয়াজ বউনে গরে, যিয়েন্দি জুরে 2 ঘন্টা, 2.5 ঘন্টা পরে অদত আই ইখতেতাম গরন, 7.25 ঘন্টা দরজা বান্ধি কুতুববিনি গরা ফরে বা মোতালা গরন ফরে। ঠিক কিনা মাতো না বা? হষ্ট ন হনো বাজি? তবর ফেট ভরে হাবাইয়ুম এক্কা। কোঁর বান্ধি বইয়ন, মুহাব্বত লই বইয়ন। এডে আজিয়া হনো ঘরর হনো চিন্তা ভাবনা আছে না নাই? ব্যবসা বাণিজ্য হনো মত হরতা মনত আছে না? আল্লাহর ঘরর ভিতর গইল্লে ইয়ান নিরাপদর জাগা। এডে খুদা, খুদা রসুলর হতা ছাড়া আর হনো হতা আছে না? বউ, ফোয়া, নাতি, তাতি, বেইন বুলুগি। তাতানাজ্জালুর রহমাতু ইনদা জিকিরিস সলিহিন। আল্লাহর নেককার বন্দা অলে জিকির গরে দে ইন্দে আল্লাহর রহমতর বৃষ্টিপাত অইবো দে, ডঁর গরি বলন। সুবহানাল্লাহ। সৈয়দনা সিদ্দিক আকবর বয়ান দের, আঁত্তু তিন্নান জিনিস দরদ লাগে, হউয়ান জিনিস? এত্তুন এক্কান অইলদে আন-নাজরু ইলা ওয়াজহি রাসূলিল্লাহি, বড় গরি বলন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী, তিন্নানত্তু এক্কান অইলদে, অনে নবীর চেয়ারার উজু 24 আওয়ার্স, 24 ঘন্টা অনে মাহবুব নবীর চেয়ারা চন। 24 ঘন্টা হার চেয়ারা চন? নবী অনর চেয়ারা চন। কিয়া? নবীর চেয়ারা মে কি মজা? খোদারই জলওয়া দেখার আয়না নবীজির চেহারা। সুবহানাল্লাহ। খোদারই জলওয়া দেখার আয়না নবীজির চেহারা। খোদারই জলওয়া দেখার আয়না নবীজির চেহারা। খোদারই জলওয়া দেখার আয়না নবীজির চেহারা। সালাতুন ইয়া। হউয়ান জিনিস দরদ লাগে? 1 নম্বর হার চেয়ারা চন? কিতাবত ইয়ান লতি আছে দে। সাহাবি অলত্তুন ভুক লাইলে বলে কিছু হাইবাল্লা ন থাইলে, দুঁরিয়েনে আঁর নবীর চেয়ারা চাইলে ফেডর খিদা নিবারণ অই যাইতো। আঁত্তু তিন্নান জিনিস দরদ লাগে, এক্কান দে অনর চেয়ারা চাইতো। আঁর নবী হদ্দে 2 নম্বর কি? হদ্দে ওয়া আনফাকু জামিআ মালি আলা রাসূলিল্লাহ। আঁর মাল্লিন বেইন অনর কদম মাঝে খরচ গরি ফেলন। সুবহানাল্লাহ। এন্ডিক্কা মানুষ আছে না? নবীর কদম মাঝে যা আছে মাল বেয়াগ্গিন কি গরি ফেলন? অনে বেইন অনে খরচ গরি ফেলন। আঁর মাল্লিন বেইন, আঁত্তু মালর দরকার নাই, অনরে লাগেদ্দে আঁত্তু। হারে লাগেদ্দে? নবী, অনরে লাগেদ্দে। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি, অবা গজনীর বাদশা। ইবার উগ্গা হাদেম আছিল আয়াজ, আয়াজরে হদ্দে, আয়াজ, আঁর থইলার ভিতরত্তু মণিমুক্তা বেইন বাইর গরি, জৌহর মণিমুক্তা বেইন, তোঁয়ারা যে যেন ফারন লঅ, হারে, প্রজা অলরে হদ্দে। উন বউন দুঁরি যে যারগা তেতে লর নে ন লর? লই গাট্টি ফুরাই ফেলাইয়ে। লইয়েরে বাঁধিয়েনে হুজুরর হতা মানিয়েনে বউন আসের নে ন আসের? আল্লাহ, গাট্টি ফুরাই ফেলাইয়ে, হুজুরর সম্পদ তো ফুরাই দিয়ে। তই সুলতান মাহমুদ গজনবী হদ্দে, আয়াস, ইতারা বউন এদিকে মাল সোনা নিয়ালা দিয়ে, বউন তোঁয়ারেও তো অনুমতি দিয়ে কি গরিবার লাই? এত্তু যেদিন মনে হেদিন বাঁধি বাঁধি লও। ফইসা লই লইয়েরে গাট্টি ফুরাই ফেলা, হারাহারি দি ফুরাই ফেলাই, আর হুজুর অর্ডার দিয়ে তো। ও আয়াস, তুই ন লকা। ইতারা হদ্দে সরি আজি আয়াসর কেন আজি আয়াসে যাইবো দিয়া, আঁরা লাভবান অইয়ি, হুজুর হতা কি গরগি? ইবা হতা ন মানে, লাভবান ন মানে, সরি গেইয়ে আজি এহার। পিয়াজ গিরি গেইয়ে আয়াসর। হুজুরে হদ্দে আয়াস, তুই ন লকা, হদ্দে হুজুর আঁত্তুন এ মণি মুক্তার তৈলার দরকার নাই, মণি মুক্তার মালিকরে লাগের দে। আঁত্তুন ন লাইবো, আঁই কিল্লাই, আঁই তো মাইনষরে টিকেট বিলি গরি দি। 10 সেরগিয়া চইলর কাঠ আঁই মাইনষরে দি দি, অনর দিয়া দন দা দি দি এনে মাইনষরে। আরো যদি মাইনষে হদ্দে উড়ে দিগিন কাঠ মাইনষরে দে, তুই কি হাবি, তুই দিয়ে না কে লাগছে না? হদ্দে না, আঁই তো দিয়াতে দেইক্কম দে আজীবন। যিবা কাঠ বিলি গরিবে তো কাঠর দরকার আছে না? আঁত্তু কিছু ন লাইবো। হুজুর, অনর দৌলত আঁত্তু ন লাইবো, যাত্তু লার তা কুড়াই কুড়াই লইয়ে, হারি লইবো, অনে দুঁরি দাঁড়ি লইয়ে। আঁই অনে সুলতান মাহমুদ গজনবীরে চাই দে, ডঁর গরি ফরন, সুবহানাল্লাহ। আঁত্তু অনরে লাদ্দে, আঁত্তু ন লাত্তো, من له المولى فله الكل। যাল্লা মৌলা আছে, ইতাল্লা বেইন আছে, ডঁর গরি ফরন, সুবহানাল্লাহ। کس چیز کی کمی ہے مولا تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ صلاۃ یا رسول اللہ۔ সার বাজান এক্কা দিন নিয়ারে নিন্দি। বেইন আঁরে হাবাইবো না মেহমান বুলি হই। ইবারে এক্কা গরি দিয়ো না এক্কা ফেক। ইবা বুড়া মানুষ, ঠান্ডা ঠান্ডা লাইত্তার তো। ইন্দে ইন্দে আঁর বান্ডা তো দুইজন আছে, আঁর বাজান জোয়ান উন তো কান্না নি আছে দুন। তেরারে দুই তিনজনরে চা এক্কা এক্কা দিত্তার ন সন। সালাতুন ইয়া রাসূল। بگڑی ہوئی بنتی ہے ہر بات مدینے میں، غمخوار محمد کی ہے ذات مدینے میں۔ صلاۃ یا অবাইল, কি হইতো চাইলাম? নবী অনর চেয়ারা চঅন না আঁত্তুন ভালা লাই। 3 নম্বর, 2 নম্বর অনর কদমত আঁর মাল্লিম বিন খরচ গরি দন। ও গিয়ায়ও হইয়ে ফান। আয়াজও হইয়ে ফান, হুজুর আঁত্তুন ন লা, অনরে ফাইলে অর, ঠিক কিনা মাতো না? অনরে ফাইলে আঁর তার কিছু। আচ্ছা, সুলতান মাহমুদ গজনবীরে না আয়াজও হইয়ে, আঁর নবীরেও সাহাবি উগ্গা হইয়ে, নিকা হইয়ুম না? তিরমিজি শরীফর হাদিস। আঁর নবীরে উজু বানাইবাল্লা ফানি লই যাই দিগি, ইবার নাম অইলদে হযরত রবিআ রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীর সাহাবি। কি লই যাই দিয়ে দে? ফানি। তা আঁর নবী ফানি লই কি বানাইয়ে? উজু বানাইয়ে। উজু বানানোর পরে আঁর নবীত্তুন খাদেমর খেদমত দেখি গম লাইগ্যে না? এক্কা কি লাইগ্যে দে? হয়তো রবিয়া এক্কান আঁরে ফানি আনি দিল উজু বানাইবার লাই, আঁর ফিছে ফিছে খেদমত গরের। আঁর নবী বলে উজু টুজু বানাই, আসমান রিক্কা চাই দোয়া দুরুদ ফরি। রবিয়ারে হদ্দে, "سل ربيعة।" আঁর নবী কি বিলবিলার, রবিয়া বাবার হদ্দে কি হইবো ফান ফান কেলার। আঁর নবী হদ্দে, "سل ربيعة।" রবিয়া, তোঁয়াত্তুন কি লাগে আঁই নবীত্তুন খুঁজো। সুবহানাল্লাহ হন। ইবা সাল সিগায়ে আমর। সাল মানি আঁত্তু কি গরো? চ। আচ্ছা, চ হইয়ে দে, سل الجنة হইয়ে না? সালিল জান্নাহ, তুমি বেহেস্ত চাও, আমি নবী থেকে এন কইয়ে না? আঁর নবী শুধু এন কইয়ে দে, সাল রবিয়া, তুই মাং, তুই মাং, তুই মাগো, তুই মাগো, তুই খুঁজো আঁই নবীত্তুন। আঁই তোঁয়ারে দিয়ুম। ইয়ান দি উগ্গো প্রশ্নর, ইয়ান দি এক্কান জিনিস বাইর, হতা নুক্তা বাইর কি? নবীয়ে তে খুঁইজদে হইয়ে, কি খুঁইজদে ইয়ান তো ন হঅ। তইলে আঁর নবীত্তুন বেইন দিবার ক্ষমতা ইয়ান আল্লাহ দিয়ে দে। আঁর নবী এন কইয়ে দে, রবিয়া যিয়ান মনে হয় ইয়ান খুঁজো, আঁই দিয়ুম। তইলে বুঝা যার দে আল্লাহ আঁর নবীরে মুখতার বানাইয়ে দে। এখতিয়ার দিয়া হুয়া নবী। আঁর নবীরে মুখতার বানাইয়ে দে। ওয়া হুয়ান নবিয়ুল মুখতার। এন এখতিয়ার দিয়ে দে, যিয়ান মনে হয় ইয়ান দিবার ক্ষমতা আঁর নবীত্তুন আছে না? ক্ষমতা দিয়ে দে হনে? আল্লাহ দিলে নবীত্তুন দিবার অসুবিধা আছে দিতে বা? আঁর নবী হদ্দে, রবিয়া কি মনে হয় ইয়ান আঁত্তু খুঁজো, আঁই দিয়ুম। রবিয়া হদ্দে, নবী, এ মুহূর্তে যদি হই দে আসমানত তারা দন দিত ফাইত্তো আঁর নবী, আঁরে বেহেস্ত দন বেহেস্ত দিত ফাইত্তো। কিয়া? সালিবে মুতলক। হঅ না, সালিবে কি? উসুলর কায়দা আছে দে, আল মুতলাকু ইয়াজরি আলা ইতলাকিহি। মুতলক মুতলক হিসাবে জারি থাকে, মুকাইয়্যাদ গইল্লে নস্সে কতই লাইবো। যেহেতু নবী খুঁইজদে হইয়ে, যিয়ান মনে হয় ইয়ান খুঁজিত ফারিতো। কিন্তু হযরত রবিয়ারে এইরকম সুযোগ দঅনর ফরও হযরত রবিয়া কি হইয়ে জানো না? নবী, আঁই কিছু ন চাইয়ুম। আঁই কি চাই দে জানো না? আসআলুকা মুরাফাকাতাকা ফিল জান্নাহ। আঁরে বেহেস্ত ন দিয়ন, হাউজে কাউসার নাই, কিছু ন চাইয়ুম। আঁই এক্কা অনর ফুয়ারে তাইতে লইবো, ডঁর গরি ফরন। সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। সুলতান মাহমুদ গজনবীর খাদেম আইয়াজে যেন, হুজুর, আঁই অনরে ফাইলে আর আঁর কিছু ন লাইবো, রাত দি তিন মালিন তো গই। ইয়ো হযরতে রবিয়া রাদিয়াল্লাহু তাআলা হদ্দে, নবী, আঁই অনরে চাই দে, অনর ফুয়ারে তাইতে লইর বেহেস্ত। আচ্ছা, নবীর ফুয়ারে যেডে যেডে যার থাকন মানে এডে নিয়ামতর অভাব আছে না? দৌলতর অভাব আছে না? দুনো জাহানর দৌলত বেইন তো মুস্তাফার কবজায়ে মুস্তাফার ভিতরে গরি দিয়ে আল্লাহ, ডঁর গরি ফরন। সুবহানাল্লাহ। এতল্লা আঁর নবীরে ডাক মাইত্তো দে মক্কা শরীফ আবুল কাসেম হইতো, কি হইতো দে? জুরকানি আলাল মাওয়াহিব লেখে দে, হদ্দে নবীরে আবুল কাসেম কা ডাকে, কাসেমর বাপ কা হইয়ে? হদ্দে লিআন্নাহু ইউকাসসিমুল জান্নাতা বাইনা আহলিহা। যিবা জান্নাতর হকদার, ইতারার মাঝে দি আঁর নবী আষ্টুয়ান বেহেস্ত বরাত গরিবো দে, তল্লা আঁর নবীরে আবুল কাসেম হইতো দে। বন্টনকারীর বাপ, ডঁর গরি ফরন, সুবহানাল্লাহ। নবী ভাগ গরিবার ক্ষমতা না, তাইলে 10 জনরে বেহেস্ত কেনে দিয়ে? অইছে কিনা মাতাকা? আশারায়ে মুবাশশারা 10 জনরে দুনিয়াত থাইতে কি দিয়ে দে? আরো হদুনরে দিয়ে, আঁই ন হইদ্দি, সময় যাইবি। যিয়ান ফেমাস এক্কান রেওয়ায়ত, মারুফা মশহুর রেওয়ায়ত, 10 জনরে বেহেস্তর টিকিট দিয়ে দে। এই ইতারা কি আইজো আমল মাইপ্পে না? এই ইতারা মাইপ্পে বুলি হর ফাল্লা। মোর ইন্তেকাল অইয়ে না? দুনিয়াত আছে না নাই? তে হডে ইন্তেকাল, হডে কবরর ভিতর গলা, হডে কবরত্তুন উডন, ওয়াল বাসি বাদাল মউত, তারপরে ইয়াউমুল হিসাব, ইয়াউমুত তানাদ যাইয়েনে, মিজানর ফাল্লার গোড়া যাইয়েনে মাপজুপ অইবো দে আমলনামা, হডে মাফা তাফা ছাড়া আঁর নবী ডাইরেক্ট টিটি মক্কা শরীফ, মদিনা শরীফ, হজনরে নাম দি ফেলাইয়ে বেহেস্তত। আবু বকর ফিল জান্নাহ, আলী ফিল জান্নাহ, উসমান ফিল জান্নাহ। ওমর হন না ন হর? ওমর এনগরি হোয়াত্ত মে 10 জনরে ডাইরেক্ট বেহেস্তত দি ফেলাইয়ে আঁর নবী। আর আঁর খোদায়ে ন হদ্দে জিবরিল, থুয়া, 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 থুয়া। ইমামুল আম্বিয়া ইতারা 10 জনরে বেহেস্তর টিকিট দি ফেলার দে। ইতারার আমল ইন এক্কো মাফি তাফিয়ে ন চাইলাম, সোয়াব আছে হউয়ান, গিয়া আছে হউয়ান, ঠিক কিনা মাতো না? ইন হইয়ে না হনো? আল্লাহ হদ্দে কলম ন জিবরিল ইক্কা ন যাইস। মুস্তাফা যিক্কা জান্নাতি হর, আঁই ইক্কা জান্নাত দিয়ুম দে। ডঁর গরি ফরন, সুবহানাল্লাহ। নবীর জুবান ইয়ান খোদার কলম। ঠিক কিনা মাতো না বা? আঁর নবী যিয়ান কইয়ে ইয়ানরে খোদা কলম মারি দে, ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহর নবী হদ্দে, সিদ্দিক আকবর হদ্দে, আঁত্তু তিন্নান ডর লাদে, আঁর চেয়ারা চন, 2 নম্বর আঁর মাল্লিন অনর কদমত দন, 3 নম্বর অইলদে, অ নবী, আঁত্তু উগ্গা হইলজা টুরা মাইয়া আছে, আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর মাইয়াউয়ারে অনর আদ্দত দিত ফাইল্লে আঁর মন্নান জুড়াইবো। আঁর নবী হদ্দে, সিদ্দিক আকবর, দুইয়ান তো ফুরাই ফেলাই, ইয়ান কে থাইকতো? তোঁয়ার মাইয়া আয়েশারে আঁই নবীর আদ্দর মাঝে কবুল গইল্লাম। সুবহানাল্লাহ। ঠিক কিনা মাতো না? সিদ্দিক নবী অলর ভিতর, ওলি অলর ভিতর, নেককার অলর ভিতর বউত সিদ্দিক আছে না নাই? আঁরার দেশর মাঝে সিদ্দিক আছে না? এ সিদ্দিক নিবা? সিদ্দিক বউত আছে, কিন্তু আকবর হোয়া দে উগ্গা আছে দে আকবর। ডঁর গরি ফরমান, সুবহানাল্লাহ। দুনিয়াত বউত সিদ্দিক আছে, কিন্তু সিদ্দিক আকবর আছে দে উগ্গা। খলিলুল্লাহ থাইত্তারে, নজিউল্লাহ থাইত্তারে, আদম শফিউল্লাহ থাইত্তারে, হাবিবুল্লাহ আছে দে উগ্গা, ইবা অইলদে আঁর দয়াল ভান্ডার নবী। দুনিয়ার মাঝে বউত মদিনা আছে, মদিনা মানি শহর, টাউন। ন মাতে কা, সিটি। কেন? মদিনা, মদিনাতু ইয়াবান, জাপান শহর। মদিনাতু চীন, কি শহর? চীন শহর। মদিনাতু ঢাকা, ঢাকা শহর। কিন্তু মদিনা বউত আছে পৃথিবীত, হাজার হাজার মদিনা। মদিনা মুনাব্বরা আছে দে এক্কান। দুনিয়াত হত ডইল্লা মদিনা আছে, কিন্তু মদিনা মুনাব্বরা আছে দে এক্কান, ইয়ান হইয়ান। মদিনা শরীফ আল্লাহর পিয়ারা নবী যে জমিনত শুই থাইক্কে, ইয়ান অইয়ে দে মদিনা মুনাব্বরা। আল্লাহু আকবার। জিন্দাবাদ। عجب رنگ پر ہے، عجب رنگ پر ہے بہارِ مدینہ، کہ سب جنتی ہے نثارِ مدینہ۔ عجب رنگ پر ہے بہارِ مدینہ، کہ سب جنتی ہے نثارِ مدینہ۔ دنیا۔ দু জাহানে দিতে হবে আমার পরিচয়, ঠিক কি না? আরে দু জাহানে দিতে হবে আমারই পরিচয়, প্রিয় নবীর গোলাম ছাড়া। মাশাআল্লাহ, ইতারা বাঙালি দে দর গরি ফরিত্তারা, ঠার ফাইয়্যে, এক্কা মহব্বত, অনরা ফরি জানিবেল্লা বরাত দিয়ে দে। আরে ইয়া তো জোয়ান ফোয়ালে গান টান ন গায়, ইন গঅন অনরা। আরে দু জাহানে দিতে হবে, দু জাহানে কি যে হবে আমারই পরিচয়, প্রিয় নবীর গোলামি ছাড়া, প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। আল্লাহ কবুল গরক, আমিন কও না। আঁই কি হই দে, সিদ্দিক আকবরর ঘরর মাঝে কি চলে দে, কোরআন তেলাওয়াত কও না। মাইতেরা ভুলি গিয়ে গে ফাল্লা রে। হদ্দা মেনত তাই যাগো ন ফরিবো না। কি চলে দে, কি ফরে দে? সিদ্দিক আকবর রাদিয়াল্লাহু আনহু ঢুকি ঘরর ভিতরে দেখে দে, কোরআন শরীফ ফরের নে, কিয়ারে দেহা ন যার। অইছে কি ন মাতো কা? কিয়ারে? তুই বাবা দে, কোরআন শরীফ কিয়ারে ফইত্তে দে, কিন্তু কোরআন তেলাওয়াতর কি চলের? আওয়াজ উনা যার, কিন্তু কোরআন শরীফ হনে ফরের ইয়ান দেহা। তে ন যার আর বলে ঘুইত্তে ঘুইত্তে রুমর মাঝে বল ফরি গিয়ে, দেন হারবারে। হনে ফরের হঅ না। সাইডে কোরআন তেলাওয়াত ফরের দে, রুহ ছিরি যার গই। আতিক্কা মিক্কা বলে দেখে দে ঘরর কোনার ইক্কা তাওয়া যার, ফামাল রুম ইবার কোনা দি। সালর মাঝে গরি চাইয়ে। হোমার দেখে দে ইয়ান দি আওয়াজ, ইয়ান দি হান লাগাই চার দে ইয়ান দি বেশি ফুনা যার। দেখে দে বলে ইয়ান দি এনগরি এনগরি বোতল উগ্গা দেহা যার। এনগরি বাঁধি রাইক্কে বোতল। ওমা এনগরি চার দে দেখে দে আঁর পিয়ারা মাহবুব নবীর এক্কান চুল মুবারক বাঁধি রাইক্কে ইন্দি। ডঁর গরি ফরমান, সুবহানাল্লাহ। ওমা সিদ্দিক আকবর হঅর দে, ইয়ান দি আঁর নবীর চুল মুবারক এক্কান বাঁধি রাইক্কে দে, ইয়ান দি কি ফরের? কোরআন তেলাওয়াত অর, কিন্তু হনে ফরের দেহা ন যার। দেরি ন গরে আর, মাইরগে দুর হায়াতুন নবীর দুয়ারত। ইয়ানর হেকমত, ইয়ানর ভেদ কি, ইয়ান আঁর নবী ছাড়া কেউ হইন্যা নাই। হায়াতুন নবীর দরবারে যেতে গিয়ে, নবীর ইয়ানর চুল মুবারক আঁর ঘরর মাঝে কোনাত আছিল। এনগরি কোরআন তেলাওয়াত গরের দে চুল মুবারক চারিওগুদ্দি হনে হনে মখলুক ন দেখির। হই আর ইন্ন বারি হায়াতুন নবীজি হাজের নাজের। ইন্না আরসালনাকা শাহিদান ওয়া মুবাশশিরান ওয়া নাজিরা, আছে না নাই? শাহেদর এক মানি হাজের, শাহেদর এক মানি নাজের। ফতোয়ায়ে শামীর ভিতরে বিশ্ববিখ্যাত ফতোয়ার কিতাব। শাহেদর এক মানি অইলদে নাজের হাজের ডঁর গরি ফরন। সুবহানাল্লাহ। আঁর নবীত্তু দেইবার ক্যাপাসিটি আছে না নাই? আঁর নবী হদ্দে, আবু বকর, যিন আঁর চুল মোবারক তোঁয়ার ঘরর মাঝে বরকত্যা চুল বাঁধি রাইক্কো দে, আঁই নবীর চুল মোবারক কেন বরকত চঅ না? ইন্নাল মালাইকাতা ইয়াজতামিউনা আলা শা'রি ওয়া ইয়াকরাউনাল কুরআনাল কারীম। ইয়ান আবার তুইল্লাম দে ডাইরেক্ট। ও সিদ্দিক আকবর, শুনো, শুনো। আল্লাহর রহমতর ফেরেশতা অল, আঁই নবীর চুল মুবারক যেত্তে বরকতল্লা তুই ঘরত তুলি রাইক্কো, বাঁধি রাইক্কো, উঅরে তুলি রাইক্কো, বরকতল্লা ঘরর চালত লই। সিদ্দিক, আঁই নবীর চুল মুবারক চাইরো আতদি আল্লাহর রহমতর ফেরেশতা অলে ঘিরি ধরি কোরআন শরীফ ফরেদ্দে। ইয়ান দি তো গুরামিক্কা হতা হইয়ুম না? যদি এক্কান চুল মুবারক গেইয়ে দে সিদ্দিক আকবরর ঘরত, ইয়ানত যদি এতুক্কুন ফেরেশতা ঘিরি ধরি কোরআন তেলাওয়াত গরে, আঁর নবীর চুল মুবারকর এক্কান চুল মুবারক জিয়ারত গরি গরি এদুন ফেরেশতা কোরআন তেলাওয়াত গইল্লে, এবার জুজরে যদি এনগরি জিয়ারত গরে, হনা জুজরে যদি কি গরে? জুজ মানে এক্কান অংশ অরি পার্ট অরি শরীরর। ইয়ানরে যদি এনগরি জিয়ারত গরে দে অয়, এবার যিয়ান দি যে সোনার মদিনার মাঝে জাতে মুস্তাফা দাফন অইয়ে, আঁর নবীর নুরানি মুজাসসাম, নুরানি বডি যিয়ান দি দাফন অইয়ে, ইয়ান দি হ কোটি, হ বিলিয়ন ট্রিলিয়ন ফেরেশতা দৈনিক জিয়ারত গরি যারগই, সালাতু সালাম দি যারগই, সঙ্গই ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হন। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হন। এডে আঁরা হনো দুনিয়াবি হতা হই নে? এডে কি ডাল গাইদ্দে ন বা? কোরআন হাদিসর বয়ান গরিদ্দে, জিকির আজকার গরিদ্দে, ঠিক কি না মাতো না বা? আল্লাহ বউনরে বুঝিবার তৌফিক দান গরক, আমিন হন। ওয়াজ মানি বা কোরআন হাদিসত্তুন, কোরআন হাদিসর ওয়াজর মখরজ, ওয়াজর মাম্বা, ওয়াজ নিকলনে কা জাগা, ওয়াজ বাইরিবার কেন, আন নাসাইহুল মুহিম্মা, গুরুত্বপূর্ণ নসিহত বাইরিবার জাগা অইলদে কোরআন এবং হাদিস। তই আলেম যেত্তে কোরআন হাদিস বাদ দিয়েনে যেত্তে ডানে বামে যাগই, তহন ইন আর ওয়াজ ন থায়, মানুষ গুমরা অই যাগই। ঠিক কি না মাতো না বা? এতল্লা আঁরা ফরির নাই, আঁরার উস্তাদ অলে মাইকত উডি দুই চাইর 10 হাদিস এনো ফরি ফেলাই তেলাওয়াত। এতল্লা বরকত অইয়ে মাহফিলত, ঠিক কি না মাতো না বা? কা দুরূদ শরীফ ফরন, সালাতুন ইয়া বাজি, আইজো 12টা ন বাজে, সভাপতি মহোদয় যেত্তে ইবা আজিয়া মধ্যমণি। এক্কা অনুমতিও লাগতো। আইজো 12টা ন বাজে, 2-4 মিনিট হইয়ুম না? ফারিগুম না, হন না এক্কা? আচ্ছা, যাই হোক। হ্যাঁ? আচ্ছা, আচ্ছা, আল্লাহ কবুল গরক। আমিন হন। মহব্বতে দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ। اے نام محمد صلی اللہ، سبحان اللہ، سبحان اللہ، دی جس نے ہمارے دل کو جلا، سبحان اللہ۔ বউত লম্বা সুরা হঠাৎ গিয়ে গা, হত্তুন হডে আইস্যে হই ন ফারি। অনত্তুন মনত টনত আছে না আল্লাহ জানে। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন হন। ভাইঅল বন্ধু অল, যাই হোক, কি বুঝাইতো চাইলাম? আল্লাহর নবীরে যেদিন এলম দিয়ে পৃথিবীত কিয়ারে দিয়ে না। কারণ দুনিয়ার এলম বিয়াগ্গিন কোরআনর ভিতর। হার ভিতর? কোরআনর ভিতর তিবিয়ানুল লিকুল্লি শাই আছে না নাই? কোরআনর ভিতরে বেগ্গিন আছে, বেগ্গিন। কোরআনর ভিতরে এলম বেগ্গিন আছে। এতল্লা আল্লাহ হদ্দে ইয়াসিন ওয়াল কোরআনিল হাকিম। আল্লাহ, ইবা ওয়াওয়ে কসমিয়া, আল্লাহ হদ্দে বিজ্ঞানময় কোরআনর শপথ গরির। তার মানে কোরআনে বিজ্ঞান, কোরআনে বিজ্ঞান। তার মানে হনো বিজ্ঞানী যদি পৃথিবীত যদি জন্ম লইতো চাদ্দে অয়, কোরআনরে ডিঁয়াই যাইয়ে নইত্তো ন। বিজ্ঞানী অইবার ক্যাপাসিটি লাইলে কোরআন লাইবো। আসল বিজ্ঞানী হন্নুন, নকল বিজ্ঞানী হন্নুন? যে বিজ্ঞানী কোরআন শরীফর মধ্যে বিজ্ঞানময় গাইড বুক ফরিয়েনে কোরআনর জ্ঞান অর্জন গরি, গবেষণা গরি, যে এলম অর্জন গরি, ইবাত্তুন বড় বিজ্ঞানী আর আছে না? এতল্লা 30 পারা কোরআন, 114 সূরা, শুরু হইতে শেষ পর্যন্ত বিয়াগ্গুন আঁর নবীরে শিক্ষা দিয়ে, বুঝা দিয়ে, অজানা কিছু আছে না? কোরআন যেত্তে বিজ্ঞানময় বলি হর, যেত্তে আল্লামাল কোরআন হইয়ে, বিজ্ঞানময় কোরআন ইবা হারে শিক্ষা দিয়ে দে? আল্লার নবীরে। কি মানি নবীরে এই কোরআন শরীফ, 30 পারা কোরআন পৃথিবীত হনো সিনাই ন গছে। ফাআররে দিলে ফাআরে ন লো, জবিনরে দিলে জবিন ন লো। এ 30 পারা কোরআন ঢালিবার এক্কান প্ল্যাটফর্ম ফাই, ইয়ান অইলদে সিনাই মুস্তফা। এতল্লা হদ্দে, আলাম নাশরাহ লাকা, ও নবী, অনর সিনারে আঁই এনশারা ন গরি নে? এনশারা গরি দে কিল্লাই? কোরআন শরীফ ঢুকাইয়ে দে এতল্লা রে বাজি, ঠিক কিনা মাতো না? অনর মতো এক্কান হ্যান্ডিক্যাপ বরকতমন্ডির সিনার হনিক্কা ন ফাই। এ 30 পারা কোরআন ফাআরত ন ঢালি, অনর সিনাত ঢালি দি। নবীর সিনার ভিতর যিবা দি, ইবা যদি বিজ্ঞানময় কোরআন অয়, তে আল্লামাল কোরআন মানি রহমান হাবিবুর রহমানরে বিজ্ঞানময় কোরআন শিখাইয়ে, তইলে নবীত্তু বড় বড় বিজ্ঞানী আর নাই। আঁর নবীত্তু বড় ডঁর বিজ্ঞানী আর নাই, আছে না? এতল্লা তো উত্তরবঙ্গর ইতারা বড় সুন্দর গরি হবা। আঁরা চিটাইঙ্গা অইলে ইতারা ন মিলে, ইতারা বাংলা ভাষা বড় সুন্দর গরি হঅ। বিজ্ঞানীদের মহাগুরু আঙ্গো নবীজি। আছে কিনা মাতক্কা? উত্তরবঙ্গর ইতারা হঅ দে বড় সুন্দর গরি হঅ। বিজ্ঞানীদের মহাগুরু আঙ্গো নবীজি, সালাতুন ইয়া। নবীর ভিতর বেইন আছে না নাই? সব সমস্যার সমাধান দিতে পারে। তো সব সমস্যার সমাধান দিতে পারে যদি আল কোরআন অয় দে, কোরআন, তুঁই হডে থাকো? হদ্দে নবীর সিনার ভিতর থাই দি। সুবহানাল্লাহ। তো সুতরাং নবীত্তু বেইন সমস্যার সমাধান বেইন দিবার ক্ষমতা আছে না নাই? কেউ যদি হদ্দে নবীত্তুন এলমে গায়েব নাই, নবীত্তুন এ এলম নাই, নবীত্তু এ এলম নাই, নবীত্তু লেখিবার এলম নাই, নবীত্তু ফরিবার এলম নাই, যদি হদ্দে অয়, তাইলে আল্লামাল কোরআনরে নিবো হডে? তইলে যে মৌলানায়ে হইয়ে নবীত্তুন এ বিদ্যা নাই, এ জ্ঞান নাই বুলি হইয়ে, আঁই ফরিষ্কার ভাষা হইয়ুম দে ইবা, আল্লামাল কোরআন, বিজ্ঞানময় কোরআন যিবা হঅর, আল্লামাল কোরআন নস্সে কতির বিরোধিতা গরি। ঠিক কিনা মাতো না বা? কোরআনর ভিতরে এলমে মারফত, এলমে হাকিকত বেইন আছে না নাই? তো নবীত্তু হনো এলমরে যদি নফি গরি দে হনো মৌলানা মুহাদ্দিস মুফতিয়ে, তইলে বুঝা দিবা আল্লামার লই কি গরি, বাড়াবাড়ি গরি। ইমান আছে না সঙ্গে এবার? আল্লাহ বেয়াগ্গুনরে কবুল গরুক, আমিন কও না। আল্লাহ হদ্দে, ওয়া রাফা'না লাকা যিকরাক। আঁর নবীর ইজ্জত শান মান আঁই বাড়াইয়ি দে, পৃথিবীত এদ্দুর কেউ বাড়াইত ফাইত্তো ন। আজীবন শান শওকত গা। ঠিক কিনা মাতো না?